이쁜 유래입니다. 안 들키겠지? 유리님 안녕하세요. 끼와님 감사합니다. 어떡해요. 힘내세요. 네, 감사해요. 네, 제 남친 너무 좋아요. 네, 제 남친이 모르겠다. 대충 둘러대서 15살이에요. 별빛님 안녕하세요. 내 실친이잖아. 그래요? 참 우연이네요. 그렇죠. 그걸 왜 말하세요? 네. 저 14살. 아니거든요. 음반 쓰지 마시오. 별거 아니야. 도라에몽님은 가만히 계세요. 누가 어때요? 저 남친 있거든요. 아니라고. 그럼 내 남친 불러올까? 네, 남친이한테 문자 보낼게요. 그래요. 저 남친 없는데 있는 척 했어요. 그래서 뭐 어쩔 건데요? 있는 척 해보고 싶었어요. 제발 신고만은.